먼저 증상에 대해서 보여주겠습니다. 이렇게 다 나가네. 이게 피니어나 쇠인데 이게 딱 회전이 되면 이렇게 들어갔다 나와야 되는데 여기 어디가 걸리면 지금 다 망가졌잖아. 걸려서 작동이 잘 안 됐다는 얘기지. 보면 쇠를 돌리게 되면 이게 튀어나오면서 여기 기어 이빨에 딱 걸리게 되게끔 돼 있지. 걸려서 이런 식으로 걸려가지고 엔진 크랑크를 돌려줬다가 셀 버튼을 누르고 뛰게 되면 안으로 들어가서 그런 현상으로. 길이는 다 똑같아. 볼트가 두 개가 없어. 찾아야지.